ผู้ยิ่งใหญ่ ลูกมาขอกราบไหว้องค์เจ้าให้เบิ่งแยง สิมาลำบอกแจ้งคารวะองค์นาโค ผู้ทิพย์ทองบาดาลสืบนานมาแล้ว จักว่าเป็นดวงแก้วแนวนี้คือ ขอถวายกราบไหว้วันเจ้าให้ลำดู เป็นธูปเทียนดอกไม้บายศรีแต่งงามลำคง ขอให้องค์นาโคเปิดที่ทางให้งามแท้ เอาเรื่องว่าโยตอง โยตองใบตอง ผู้แว่นลูกมาขอกราบเจ้าถวายขันเบิ่งแยง เตรียมหมากไม้คารวะบูชาเป็นใบสีตาก็ให้พอนำคุณธรรม ว่าบายศรีผู้มีวันนาพญานาคสัตตาผู้บารมี ขอให้ปู่ศรีญาติปทุมมา ก็กราบวันทาบารมีทุกพระองค์ ลงนอบน้อมหมดทั้งองค์พ่อ ขอให้ได้กราบไหว้ให้ทั่วแดนทั่ว ลูกแขนไต่ตำบาดาล ขอให้เกิดทั้งตอนลูกหลานไทย อนันตนาคราชองค์ใหญ่ ขอวอนเทพไทยให้วิรุณบันดาล บารมีผู้ปกเทพแผ่นตา จงปกรักษาความสุขบารมี อนันตนาคราชองค์ใหญ่ ปกป้องคอยไทยให้ลูกหลานอยู่ดี เมื่อนี้ลูกได้ทำบายศรี เมื่อนี้ลูกได้ทำบายศรีของบารมีองค์ปู่ทรงธรรม นำคำเอาคำกล่าวก่อนถวายแล้วจังก่อน จังก่อนโยยอนอ่อนใจย้อน เทศให้กายทิพย์แต่งกายอยู่พลังถวายผู้ฟัง ซ้อมเพลงนะครับ ซ้อมเพลงปู่อนันตะนะครับ แม่ครูครับ แกะเพลงใหม่นะครับ พร้อมกับแกะท่ารำใหม่ครับ ผู้ว่าบายศรีผู้มีบรรดาพญานาคสัตตาผู้บารมี ขอให้ศรีญาติปทุมมา ขอกราบวันทาบารมีทุกพระองค์ ลงนอบน้อมถึงคำองค์พ่อ ขอให้ได้กราบไหว้ให้ทั่วแดนทั่ว ลูกแขนไต่ตำบาดาล ขอให้เกิดทั้งตอนลูกหลานไทย อนันตนาคราชองค์ใหญ่ ขอวอน วงสรวง หรือว่า รำถวายปู่อนันตนาคราช สุโกธนาคราช ทุกหมู่เหล่าสายองค์ปู่พญานาค ซอยปกปักรักษาลูกหลานบ้านเมืองให้อยู่ซุ่มกินเย็นนะคะเนาะ ค่ะ ช่วงนี้ก็หลายสิ่งหลายอย่างของชาวโลกของเฮานะคะ มีแต่เรื่องวุ่นวี่วุ่นวาย หลายสิ่งหลายอย่าง ค่ะ แม่ครูก็ได้นำเอากลอนลำค่ะ มาร้องเป็นซาวด์ดนตรี ร้องสดๆ เนาะค่ะ ให้พี่น้องได้ฟังนะคะ ขอพรองค์ปู่ทุกพระองค์นะคะ ซอยปกปักลูกหลานบ้านเมืองนะคะ ภัยพิบัติต่างๆ ค่ะ เริ่มเข้ามานี่ล่ะค่ะ เพิ่นว่าทำความดีสะสมสร้างไป จักมื้อใดนะคะ มื้อใดเฮาบ่ฮู้เนาะค่ะ รู้แต่วันเกิด วันตายบ่รู้ นี่ล่ะ ห่าเทื่อเฮาก็บ่ทันได้เตรียมพร้อมเนาะค่ะ ทุกสิ่งทุกอย่าง ค่ะ มื้อนี้แม่ครูก็เป็นวันที่ 30 แม่นบ่ 30 30 เนาะค่ะ มื้อนี้วันที่ 30 ค่ะ มื้ออื่นก็บอกบุญเนาะค่ะ ผู้ใดสิไปร่วมรำถวาย รำบวงสรวงนี่แหละค่ะ สิ่งศักดิ์สิทธิ์มีจริง ไม่เชื่ออย่าลบหลู่ เฮาจารึกไว้ในมุกในใจ อธิษฐานนี่แหละค่ะ บางสิ่งบางอย่างที่เฮามองบ่เห็นนะคะ รอบด้าน ภัยพิบัติรอบด้านค่ะ ขอพรสิ่งศักดิ์สิทธิ์เพิ่นค่ะ ไปรำถวายสักการะกราบไหว้ สิ่งที่เฮาได้เฮ็ดได้สร้างมาค่ะ สำหรับหวยรัฐบาลไทยนะคะ หยิบจับฉลากกินแบ่งรัฐบาลไทยไว้นะคะ ค่ะ สิเป็น 19 17 79 จังซี้นะคะ ที่แม่ครูได้หยิบจับไว้นะคะ ค่ะ หยิบจับไว้ คนเฮาอยู่ได้ย้อนความหวังเนาะค่ะ คันบ่มีความหวัง ป่านนี้ก็คือสิตายแล้วเนาะค่ะ อันนี้ก็ เฮาก็บางเทื่อบางทีเฮาก็ฝัน แต่ว่าเลขฝันแม่ครูเนาะค่ะ มื้อนี้มาเว้าให้ฟังเรื่องเลขฝันจักหน่อย ค่ะ แม่ครูฝันตั้งแต่ต่องวด ค่ะ อันนี้หัวแต่สิเปิดเผยมื้อนี้ ครับผม ค่ะ หัวแต่สิเปิดเผย อันนั้นฝันล่าสุด 68 นะคะ อันนั้น ครับผม คือล่าสุด อันตั้งแต่ต่องวดนะคะ แม่ครูก็พอดีหวยออกแล้วค่ะ หวยออกแล้วก็คืนที่สองแม่ครูก็มาฝัน ค่ะ ฝันบ่เป็นเรื่องเป็นราว แต่ว่าฝันคือจั่งคนมาเอิ้นใส่หูนี่ล่ะค่ะ ว่าเลขออกแล้วเด้อ ว่าซั่นว่า 262 นะคะ 262 แม่ครูก็หยิบจับตั้งแต่แรกๆ พุ้นล่ะค่ะ อันนี้ แต่ว่าเดี๋ยวนี้ก็ ฝันแต่ต่องวดได้สิครับ ต่องวดค่ะ อันนี้ก็ให้พินิจพิจารณา เพราะว่าแม่ครูมีฝันสองช่วงนะคะ กับช่วงที่แม่ครูว่าคนตายนั่นล่ะค่ะ ครับผม มาบอกว่าขอ อยากได้ส่วนบุญ แม่ครูว่าบอกเลขแม่สิเฮ็ดบุญส่งหา 68 นะคะ 68 มี 68 กับ 262 เนาะค่ะ ที่แม่ครูฝันได้มีแค่นี้ ครับผม ค่ะ สำหรับ แต่ว่ามื้ออื่นนะคะ แนวทางค่ะ แนวทางคำนวณของเสี่ยจวน พร้อมกับของแม่ครูนะคะ จั่งจะรอฟังนะคะเด้อ มื้ออื่นค่ะ มื้อนี้ก็ฝนตกเนาะค่ะ แถวอุดรธานีฝนตก ทางขอนแก่นก็ตกแฮงแม่นบ่ ฝนตกแฮงว่าซั่น ทางขอนแก่นนะคะ เพิ่นกำลังเดินทางมาค่ะ เอฟซีสายบุญค่ะ เพิ่นอยากมากราบคารวะปู่เนาะค่ะ มาขอพรสิ่งศักดิ์สิทธิ์นี่ล่ะค่ะ ให้ว่าเป็นกำลังใจนะคะ เป็นขวัญกำลังใจให้ลูกให้หลาน ปู่ตาก็ได้ ภัยพิบัติต่างๆ ก็ให้สูญหายไปเด้อปู่เด้อ ค่ะ โชคหมานก็ให้ลูกหลานได้ เพราะว่าคนเฮาอยู่ได้ย้อนความหวัง ให้กำลังแรงใจนะคะ สู่ผู้สู่คนค่ะ มื้อนี้ก็รำนะคะ คือการซ้อม ให้ว่าคือเป็นครูร้องสดๆ นะคะ ร้องสดๆ ปู่อนันตนาคราชนะคะ รำบวงสรวงปู่อนันตนาคราช เป็นเพลงแม่ครูแต่งขึ้นมา สิเพิ่มท่ารำขึ้นไปอีกบ่ครับ สิเพิ่มอีกก็บ่แน่ อ๋อ อาจารย์สมจิตลาวกำลังแกะท่านะคะ ครับ กำลังแกะท่า มีครูฝึกนำ อ๋อ ค่ะ นักร้องศิลปินอิหยังก็ว่า อัจฉริยะเพิ่นอิหยังค่ะ นาฏศิลป์ นาฏศิลป์ นางเอก พระเอก พระเอกนาฏศิลป์ยอดฮิต สมจิต บ่อทอง โอ้ เว้าก็บ่เป็นว่านางเอก พระเอก พระเอกในดวงใจของเอฟซีทุกผู้ทุกคนนะคะเด้อ ค่ะ เพิ่นก็คือเก่าเหมือนเดิมนะคะ ให้กำลังใจทุกๆ คน อาจารย์สมจิต บ่อทอง พร้อมกับแม่ครูของหมวนเทพรุ่งเรืองนะคะ ค่ะ มีงานใดอยากให้แม่ครูกับอาจารย์สมจิต บ่อทองไปข ขับกล่อมค่ะ ติดต่อได้ ต่อจริงใจ ต่อก็จริงใจ ยิ้มก็จริงใจ เพื่อทั้งแตงโมค่ะ มื้อนี้อากาศดีแล้วค่ะ แดดร่ม ลมตก ฝนตกนะคะ ค่ะ มื้ออื่นก็สิถ่ายเอ็มวีนะคะ รอบซิงนะคะ หนุ่มยาวสาวสั้นค่ะ คู่ขวัญสืบตำนาน หนุ่มยาวสาวสั้นพร้อมกับเฮือนน้อยนางเมินนะคะ ที่อาจารย์สมจิตเพิ่นก็พักฟื้นนะคะ คือช่วงว่าหั้นก็บ่ค่อยสบาย แต่ว่าก็รับงานได้นะคะ พอไปได้อยู่เนาะค่ะ จั่งใดก็วันที่ 1 วันที่ 2 วันที่ 6 ที่เพิ่นรับงานไว้ค่ะ หลายงานนะคะ มาเรื่อยๆ ค่ะ จั่งใดก็ฝากไว้เนาะค่ะ อาจารย์สมจิต มาร้องจักเพลงบ่ บ่สวยค่ะ วันนี้ฉลองต้อนรับอาจารย์สามารถบอก ลูกหลานครู ลูกหลานครูพระกันเตบวชชีพราหมณ์นะครับ สร้างครูนาคนกันที่วัดป่าศาสนบทรามนะครับ บ้านเพื่อน อำเภอบ้านผือ จังหวัดอุดรธานี ได้บุญได้กุศลมาหลาย บ่ทันได้ถามไปอยู่ว่าฝันดีได้ตัวดีบ่ เพิ่นข้างในเพิ่นเลยฝัน วันนี้ ซึ่งเป็นเพลง